వచ్చింది దీనికి. దీంతో పిండితో ఉంది ఇప్పుడు దాంట్లో పేనా ఉండదు ఉండదు రెండు ఉన్నాయి. చేస్తా ఉండు రెండు. ఇంకోటేదా కాదు ఒకటే అవుతుంది. దాని కుక్కు ఫస్ట్ వెళ్తుండదు. రేటు పెట్టరా అమ్మడి జరుపుకోరా. తెచ్చేదా ఇదిగో ఇదేంది ఇది కుక్కేసింది. సరే అది అమ్మకి వైరస్ వచ్చింది అమ్మకి. కదులుతుందా? కాదులే. ఏమన్నా తగిలింది ఆ తలకి. మరి చాలేమో నూనె ఎక్కువ పెట్టరాక. వీడంతా తడవలే అసలు. లేదు అయిపోయింది. తేజం కాడం చూడు దిగినా. తేజం కాడం చూడు దిగినా. కరెక్ట్గా ఉన్నట్టుండి ఉండి అట్టే ఉండి. మొన్న కూడా అట్టే చూస్తా ఉన్నానమ్మా. లట్టు పేలు వచ్చినాయి ఇటు తల్లో. ఉంది పాప. నాన్న గట్టిగా ఉన్నట్టు చక్కగా నిలుపుకోండు. అట్లా అట్లా నా తల్లో కూడా ఇటు దిగితే వస్తాయి కానీ ఆమెకి కనిపించక దోతుండదురా కదా. దాంట్లో చూసేస్తాను నేను. అద్దాలు తెచ్చుకోలే మెయిన్. అద్దాలు బాగాలే. దగ్గరికి పోరా. వెళ్తున్నాడు ఎక్కడికో. తలకాయ అటు ఇటు తిప్పేస్తాడు. దగ్గరికి రా.